హలో ఫ్రెండ్స్, ఈరోజు మనము రా బనానా అంటే పచ్చి అరటికాయతోటి కోఫ్తాస్ చేసుకొని దాన్ని కర్రీ చేసుకుందాము. చాలా బాగుంటుంది. మనము పొటాటో పన్నీర్ ఆ కోఫ్తాస్ చేస్తాము, మలై కోఫ్తాస్ అవి. ఇది అరటికాయతో చేసాము. దీనికి నూనె కూడా డీప్ ఫ్రైకి ఎక్కువగా లాగదు. అరటికాయ చాలా బాగుంటుంది, చాలా సాఫ్ట్గా ఉంటుంది. ఇది ఎలా చేయాలో చూసుకుందాము. ఫస్ట్ కుక్కర్లో అరటికాయని కట్ చేసుకొని ఒక్క విజిల్ వస్తే చాలు, అది బాగా ఉడికిపోతుంది. దానిపైన పొట్టు తీసేసి ఒక బౌల్లో వేసుకొని దాన్ని స్మాష్ చేసుకోవాలి. తర్వాత అది మెత్తగా చేసుకున్నాక అందులో అన్నీ మనకు కావాల్సిన మసాలాలు అంటే అల్లం వెల్లుల్లిపాయ, ఉప్పు, కారం, గరం మసాలా, ధనియాల పొడి, కొంచెం జీరా పౌడర్, స్పైసీగా కావాలంటే కొంచెం ఎక్కువగా వేసుకోండి, సాల్ట్ అవన్నీ వేసుకొని తర్వాత కొత్తిమీర కూడా వేసుకొని బాగా కలుపుకొని, మరి దీనికి బైండింగ్ కావాలి కదా, దానికి మనము శనగపిండి వేస్తామన్నమాట. ఇది కావాలి చూడండి, ఒక 2 అరటికాయలకి ఒక 2-3 స్పూన్ల శనగపిండి వేసి బాగా కలుపుకొని సిలిండర్ షేప్ కానీ రౌండ్ షేప్ కానీ చేసుకోవాలి. మనకి ఇష్టం ఉన్న షేప్లో వాటిని చేతికి కొంచెము నూనె రాసుకొని వాటన్నిటిని మంచిగా మనకి ఏ సైజు ఏ షేప్ కావాలంటే ఆ షేప్లో మనము చేసుకోవాలి. నేను అన్నీ ఇలా చేశాను. చూపి ఇక్కడ చేసుకొని కళాయి పెట్టుకొని నూనె వేడెక్కినాక మీడియంగా ఇవి వేయించుకోవాలి. వీటికి ఆయిల్ కూడా ఎక్కువగా పీల్చదు, చాలా తక్కువ ఆయిల్లోనే అయిపోతుంది. తర్వాత అవి పక్కన పెట్టుకొని తర్వాత గ్రేవీ చేసుకున్నాము. దాన్ని కళాయి పెట్టుకొని ఆయిల్ పోసుకొని గరం మసాలాలు వేసుకోవాలి. గరం మసాలాలు వేగినాక ఆనియన్ని పేస్ట్ చేసి వేసుకోవాలి. వేసుకొని ఆనియన్ పేస్ట్ బాస్మల్ పొయ్యేంత వరకు ఆ నూనెలో బాగా వేయించుకోవాలి. మంచి కలర్ కూడా చేంజ్ అవ్వాలి మనకి. తర్వాత టమాటోని కూడా నేను పేస్ట్ వేసుకున్నాను. కావాలంటే ఒక 3-4 పీసెస్ కాజు వేసుకోండి, లేకపోయినా పర్వాలేదు. ఇవన్నీ కొంచెం టైం పడుతుంది, ఎందుకంటే ఈ రాస్మెల్ నూనెలో బాగా వేయించుకొని తర్వాత ఉప్పు, కారము, ధనియాల పొడి, గరం మసాలా, జీరా పౌడరు, సాల్ట్ అన్నీ వేసుకొని ఉడికించుకొని కొత్తిమీర వేసేసుకోవటమే. కావాలి అంటే కొంచెం క్రీమ్ కూడా వేసుకోవచ్చు, కర్డ్ కూడా వేసుకోవచ్చు, కాజు వేసుకోవచ్చు, మన ఇష్టం అన్నమాట. గ్రేవీ కొత్తిమీర వేసుకొని ఇవన్నీ వేసి పెట్టుకోవటమే. అయితే తినేటప్పుడు మాత్రమే మనము కోఫ్తాస్ వేసుకొని పైన గ్రేవీ వేసుకుంటే బాగుంటుంది. ముందుగానే కోఫ్తాస్ వేసుకుంటే కోఫ్తాస్ చాలా సాఫ్ట్గా అయిపోతాయి, బాగుంటుంది, కానీ చాలా మెత్తగా అయిపోతాయి. కాబట్టి మనం తినేటప్పుడు మాత్రమే కోఫ్తాస్ పెట్టుకొని దానిపైన ఇది గ్రేవీ వేసుకొని సర్వ్ చేసుకుంటే బాగుంటుంది. తప్పకుండా ట్రై చేయండి, చాలా బాగుంటుంది, చాలా ఈజీ. ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఈ కర్రీ కూడా చాలా వెరైటీగా ఉంటుంది, చాలా బాగుంటుంది. ట్రై చేయండి, ఎంజాయ్ చేయండి.